손으로 목표물에 그냥 박는다는 장작 패기를 할 때 의외로 간과하는 부분이 있어요. 두 번째는 두 손으로 그건 장작을 딱딱한 바닥 위에 놓는 거예요. 그래서 도끼질하는 영상을 자세히 살펴보면 나무 그루터기 위에 장작을 올려놓고 쪼개는 걸 보셨을 거예요. 아주 좋은 방법이긴 하지만 그루터기의 높이가 높으면 안 돼요. 올라온 높이만큼 도끼가 낙하하는 거리가 줄어들기 때문이에요. 그 다음으로 가장 좋은 건 시멘트 바닥이에요. 바닥에 내려갈 요즘 전원주택이나 시골집을 보면 시멘트로 마당바닥을 시공한 경우가 많아요. 잔디를 심으면 보기에는 좋을지 몰라도 잡초 제거하는 게 아주 중노동이에요. 인생은 멀리서 보면 희극이지만 가까이서 보면 비극이라는 말이 있잖아요. 잡초 뽑기를 해보시면 비극이 아니라 재앙이라는 느낌이 드실 거예요. 그래서 시멘트 바닥이 도끼질을 하기에는 최상의 환경이라 볼 수 있어요. 그런데 시멘트 바닥에서 그냥 작업을 하다가 도끼날이 바닥에 닿게 되면 도끼날이 상하게 돼요. 도끼날을 열 처리한 경우에는 날이 깨지기도 하고요. 도끼날이 파손되는 것보다 더 안 좋은 경우도 있어요. 맨바닥에서 작업을 하게 되면 도끼질을 할 때 도끼날을 보호하기 위해 무의식적인 행동을 하게 돼요. 도끼날이 바닥에 닿을 때쯤 안 닿게 하기 위해 도끼자루를 살짝 드는 거예요. 이때 도끼날이 바닥을 향하는 게 아니라 자루끝이 들린 만큼 발 쪽으로 떨어지게 돼요. 그래서 발등을 찍는 불상사가 생기는 거고요. 도끼질을 할 때는 발등을 찍지 않기 위해서 다리를 어깨 넓이만큼 벌려야 해요. 이런 이유로 바닥에 두꺼운 나무판이나 합판을 깔고 작업하는 게 중요해요. 제가 제 영상을 야외에서 장작을 팰 때 낙엽이나 흙바닥 위에 장작을 놓고 도끼질을 하면 엄청 힘들어요. 바닥이 딱딱하지 않으면 도끼날이 장작에 닿는 순간 충격을 흡수하기 때문이에요. 그래서 도끼질을 할 때는 꼭 딱딱한 바닥에 합판을 깔고 작업하시는 것을 추천드려요. 그럼 안전한 전원 생활이 되길 바랄게요.